హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను చూపించబోయే రెసిపీ వచ్చేసి మ్యాంగో కుల్ఫీ. దీన్ని ఈజీగా ఇంట్లో ఎలా ప్రిపేర్ చేసుకోవాలో ఈ వీడియోలో చూసేద్దాం. వీడియో స్కిప్ చేయకుండా చివరి వరకు చూడండి. ముందుగా ఒక కప్పు మామిడి ముక్కలు తీసుకుని మిక్సీ పట్టుకుని మెత్తగా పేస్ట్ చేసుకుని పక్కన పెట్టుకోవాలండి. ఇప్పుడు స్టవ్ వెలిగించుకుని గిన్నె పెట్టుకుని అందులో ఒక పావు లీటర్ వరకు పాలు తీసుకుని బాగా మరిగించుకోవాలండి. పాలు అనేవి చిక్కగా అయ్యేంత వరకు మరిగించుకోవాలి. పాలు చిక్కబడినాయండి. ఇప్పుడు ఒక బౌల్ తీసుకుని అందులోకి 2 టేబుల్ స్పూన్లు కార్న్ఫ్లోర్ వేసుకుని పావు కప్పు పాలు వేసుకుని రెండు బాగా మిక్స్ చేసుకోవాలండి, ఉండలు లేకుండా. ఇలా ఉండలు లేకుండా బాగా మిక్స్ చేసుకుని మనం ముందుగా మరిగించుకుంటున్న పాలల్లో ఈ మిక్స్ అనేది యాడ్ చేయాలండి. ఇలా కార్న్ఫ్లోర్ వేయడం వల్ల పాలు అనేవి మరింత చిక్కగా అవుతాయి. చూసారు కదా ఫ్రెండ్స్, పాలు అనేవి ఎంత చిక్కగా అయినాయో. ఇప్పుడు ఇందులోకి పావు కప్పు వరకు పంచదార యాడ్ చేసుకోవాలి. పంచదార యాడ్ చేసి బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు దీన్ని బాగా చల్లార్చిన తర్వాత ముందుగా మనం ప్రిపేర్ చేసుకున్న మ్యాంగో ప్యూరీని ఇందులో యాడ్ చేసుకోవాలి. ఒకసారి బాగా మిక్స్ చేసుకుని కుల్ఫీ మౌల్డ్స్లోకి వేసుకోవాలి. ఈ విధంగా మనం చేసిన మిక్స్ని ఇలా కుల్ఫీ మౌల్డ్స్లోకి ఫిల్ చేసుకోవాలి. మీ దగ్గర కుల్ఫీ మౌల్డ్స్ లేకపోతే స్టీల్ గ్లాసులో అయినా చేసుకోవచ్చండి. ఇలా మొత్తం ఫిల్ చేసుకున్న తర్వాత క్యాప్స్ అనేవి పెట్టుకోవాలండి. ఇలా ఈ విధంగా క్యాప్స్ అన్నీ పెట్టుకుని స్టిక్స్ కూడా పెట్టుకోవాలండి. ఇప్పుడు దీన్ని తీసుకెళ్ళి డీప్ ఫ్రిడ్జ్లో 8 అవర్స్ లేదా ఓవర్ నైట్ ఫ్రిడ్జ్లో పెట్టించాలండి. నేనైతే ఓవర్ నైట్ అంతా పెట్టాను. నెక్స్ట్ డే తీసి కాసేపు వాటర్లో ఉంచాలండి. ఈ విధంగా వాటర్లో ఉంచిన తర్వాత అందులో నుంచి స్లోగా తీసుకోవాలండి. సో ఈ విధంగా వస్తే కుల్ఫీ అనేది. చూసారు కదా ఫ్రెండ్స్, కుల్ఫీ మీరు కూడా ఇంట్లో తప్పకుండా ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. నా వీడియోస్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి.